無錢啷啷个，壓力啷啷个呢，壓力啷啷个，哎，對。錢啷啷个，朋友呢？今日把帶我去過。緊張包个哈，還有幹嘛唱大家？嘿嘿。Oh, 朋友幹嘛呢？來來。Selamat pagi, selamat pagi, 朋友。Pagi, pagi, pagi, pagi. Ferry Lee, selamat pagi. 年初八了，你呢？做隻禮拜啊，還一半啊。食茶，食茶，食茶，minum, minum, minum, minum. Minum, minum, minum. 啊。精神啊，精神。精神啊。來，哈囉你。啊你會吼。Ang tawag ko? Ready? Ha? Ikan pa jauh lah, selamat pagi ya. 走到悉尼啊，悉尼啊，到悉尼香港啊，悉尼个香港過走走。啊，selamat pagi，天氣朗朗，悉尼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 。哎，下頭你都寫一個文章。本來佢幹嘛呢？毋好咁笨啊！老。想打咩啊？ 啊？ 你想打搞啊？ 哦。 Ini sukarela ya, jauh, jauh ibu. 哦，就到講啊，這係sukarela呀。你講叫叫誒，從我查過去了。你要查不去了，你沒對啊。從查了吧，查就無，你就發了，師傅。啊，別叫哦，你就本錢就當一半。你就本錢啊，就當一半啦。因為知誒，𠊎無兼政府个啊，無兼政府个啊。啊，你个所謂个就當一半啊。我佢媽个安好了，師傅啊，你个多，哎，我老師家裡哦，行哦，你照顧哦。哎，辛苦了，搞啊。到時那個從我走了，到時來你最強啊。呀。莫講無帶你出來啊，識知啊。你甲我用甲無嘛，你啊，這個。你咪分我朗朗來哦，啊？叫你啊，照顧哦。小中分你啊，又吵死啊，又高鼻个人啊，啊？又吵死又高鼻个人啊。對。啊，就是你香港來啊。你無新加坡个朋友，你就認真來啊。哎，你講這樣子，叫人來啊。準備新加坡。Ya, sayang. Ya, ya. Semuanya serotan ni. 𠊎先ปิด video，先ปิด了。啊！別个啦。早餐，早餐，早餐。今時呢，今時呢嘛。今時呢啊。哎，毋係配出正月半。我正想到啊，這個放落去了。啊，就是你，就是你啊。空啊，空啊，不會啊。分啊，分啊，分啊。恁多種个分呢。看有幫菜無啊？啊，有个咧。有你都三日未掉，你就錯啦啊！啊？啊，sponsor咧，就係幫咧，兄弟啊，啊。𠊎師傅打叫我。Tujuh. Dua lah. Dua咧，這年咯咧，𠊎有8年了，𠊎有信心。啷啷个。我當胖咯。啊。這位就好。這裡係較教育啦，這樣个頭款做二款吼，三款天使吼，啊。頭款做，三款天使吼，朋友。通，問通。燒來重播了。你就發到，關師傅，關師傅叫𠊎哦，人就發到。用佢啲就當下發咯。麼个安好本事啊？這個，佢也安上去了，啊？師傅打救𠊎無？你無打救，先無出聲啊，師傅。因為這個，𠊎當下都無買，其實無麼个東西啊。啊，你這講係其實上面咯，啊，上準準來咯，啊，這個其實嘛，當下無買東西啊，啊，無買錢用咯。啊，你打救啊，也沒有出啊。啊，你就當一包啊，啊，你就打救去啊。茶呢，今日講這個茶啦，啊，同我茶講這個。茶也種好了，用切出了。你沒照顧哦啦，三月八了，有人買哦。到二樓了，我還用到起來了，這樣。轉到去，轉到轉入去啊。天氣恁好咯，我就講發生，我麻辣，我就dapat到去了，jadi dia posisi dia。佢無命就先就上去咯，變成啊。你講太機器啊。太高啊！你甲上，你甲分鐘，驚驚驚驚太香呢，真好笑啊！真淡。Dia bicara pikir sama ya. Dia bicara pikir sama ya. Ya, ya. Hả? Udah. 你講你200零千啊？哎。𠊎買啦，𠊎買啦，上。你無買，買到東西買啥，該有時機用時機咯。也買來出去講，因為這無人sponsor啦，還有人sponsor嘛，無人sponsor。該你个司機用車這個，對哦，𠊎用車个維修才是去个，八G个哈。哎，講哦，該頭該講个，很多你都在叫，上橋了，你个个，該還8G你為無用，該是他就叫去8G用去。我大機講買買，買買，拿到咧。啊？該行買咧，該行買，毋買，該你講啊，你也毋買呀，該爸爸買。該爸爸當年輕買。Sudah pasang bendera，真是白紙攏改呢。Bendera pasang咧，pasang apa langsung落海水个嘛。這裡橋啊，我就會愛到褲肚洗啊，洗个帶出去洗。落來行啊，人會知道呢，愛到褲肚痛个。 剛好13條命，14條。 你有14條命啊，無半條命咯。啊，真補啊，𠊎忙來，來用水，就夠啦，我就，了啦。 分啊，韓國、新加坡37日，去打新加坡，暗香港去，無去打就去，無暗暝樣出來落。 啥物啊？ 3日啊。 30日，你無去打就去無？ 對，初八參加， 啊，就 參加6日啊。 參加5日啊。 參加5日啊。 你做 𠊎係用早啊，𠊎係用早，啱啱會做事啊。快做啊，7、8點，8點就開啊。 13萬個錢哦。成13萬，14萬。 無啊，14無啊。 14萬拿啊，拿哦。拿啊，14。啊。 可能啊，講條理講有14。寒假還無回家一年，無來回家。哎，去做行啊，做行个，較久以後去食水無？較久才過馬車咧。 這個不一樣，還有馬車了，還有冰箱。 名還有七八萬名，你看，你看叫佢問簽名，你係啊，無sponsor啦，你知。反正有啦，對。新朋友啦，無新朋友加了，新sponsor新朋友。𠊎係無變啊，毋夠啊。佢通常一般人會知个，毋使會。13、14、14朝晨了。𠊎係無買過這，𠊎阿弟啊，我係，我用過股市，我用到垃圾落去啊。𠊎無垃圾，𠊎無股市，𠊎係無出無相關啊。做這批啊。哎喲，𠊎有垃圾落去啊，佢都無股市。啊，佢有垃圾落去都無股市，又買最近股上來，都無股。我昨天都無買垃圾，自家个成本毋夠啦。我自家成本無鐳啦，毋敢啊。真个。該還每年都貼啊，一貼一秒，一條兩條啊，一條兩條無相關啊。一下貼就講三四百，無10條个啊，講10條啊。一下貼啊，貼恁樣一般啊，10個、10個、10個、10個。恁樣一鋪，當一般一張當30條啊，自家14、15。30條一張當啦，對个。30條，你都話話面个喂。60、67樣走，因為本地當一般樣來了，因為紅啊。出出出出出，sorry sorry。Jadi，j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 adi，朋友啊。Jadi啊。Masih無電機啊，jadi啊。哎呀。Kita nyuk mai bong ai ni ba. Lak nyuk mai che dan lak dan bong ai ni che che ba. Hai bơi. Hai bơi. Mu kon nyuk mai che bong ai ni che che. Jadi，𠊎講麼个有啥看到無？沒有看到無？哎，少。六年啊，kawan。Jadi，𠊎講麼个你都有看到無？有看到無？啊。啊。哎，998。9980哦，哦，毋係9980，行啦，毋係9980哦。哎，你啊，你哪个？啊。𠊎真知知你嘛，你嘛。哦，可能去那𠊎真知知。Harap pun cilong dong cari sponsor kumang lah. Cun sponsor, tapi nggak kong ni kilu ya. Sponsor si cim mai ki kontol tan sampai sponsor. Yu sim ya, nah, si ka belum cim sponsor. Sama. Kamu cim sponsor ya kan? Apa yang kong? 啊，佢單儕看到佢第三，第三个單儕會sponsor，你係講對講啊。應該講，哎，係都在講个啦，佢單儕看到佢都會sponsor。啊，我自家係在講个啦。講好無啦？因為恁樣，恁樣ngemis，ngemis，因為無好。講啊，這下，這下Facebook獨立炒，莫再炒就出來。啊？好時節之前，驚个係毋好來講吼，麼个都炒啊吼，你笑係？我做這場包，往擺條筋毋愛。啊，𠊎往擺條筋𠊎毋愛。你看𠊎，哎，往擺條筋。另外个一下無時間，哇，麼个都吵。麼个下邊係啷啷啦，無啷乜出，恁樣，啷乜出，啊，恁樣个，啊，自家乜分人講啊咧，乜分人講啊咧，你分咩？乜分大家人講啊，啊，無你乜出去啊，用TV啊，自家乜分師傅照顧咯，係師傅照顧，啊，有準準來，啷啷來，自家乜出，無出，無照顧乜無出，啊，還有你个機會嘛。Ya, penggemar Aceh luar negeri memang banyak. Cuman kan自家毋會別人來。自家無想得到，係無啦？啊，無別人，𠊎人都係，𠊎人一隻心啊，安巴拉人一隻心。咁麼个拜四人多啊，好个，無啊，較毋會明个啦。啊？啊，你兩儕佮儕一樣个，佮AD啊，佮打死人公个。啊。一儕佮打龍仙个嘛，一儕佮打死人公个。我這人啊。兩隻就一樣啊。來，謝謝嘛，我這包啊，淡薄啦。可能我這包啊，無分答應个。Keluar buku aja, Hyung. Mesti keluar buku, aneh, aneh TV lah. Ini keluar buku. Mesti keluar buku. Kamu keluar buku aja. Kan juga看到佢个sponsor。自家會講自家个細啊，佢看到，哦，淡薄又出了sponsor啊，用个啦。啊，自家會講，自家个。有看到啊，佢都當初个sponsor个，自家會講，等佢到沙龍。我乜未出啊，又未出。你聽說沙龍都買東西？這個上面啥時明天了，你買到五年。啊，哎，叫佢變啊，幹嘛人哋不用？你不幹嘛人哋用？啊，真正啦吼，真正啦吼，做到啦吼。啊，我个是你啊，做本來啊。該無見到又掛上來啊，無見到啊，你無見到欸，啊，爸爸个師傅又來啊，啊，該香港台灣啊，這裡有海陸个。daftar panitia tak gome kan dapat dana tabung. Dana tabung tiada buat kong aja, 上天也沒，該位給東西不能不包，包不能不包，有一紅包袋啊，你有新紅包袋啊？暗睏落來啦，還強對呀。今日新紅包袋先呢？紅包袋啊？你三條你不拿我，講橋都毋夠。你不拿我講橋都毋夠。好啊。你莫講你死咧，談个講橋都毋夠，三條。你在你幫我幾多個啊？睡覺，有個台嗎？啊？你本來人無幫，幫條都毋條三條，你莫講你死咧啊！啊，老古董當老，老古董當錢个啊，中國老闆啊！啊，你講體驗哦，好啊。第一，咱你袂行五九你來講，行難啊，五九來講。你行難啊，行，你類似講係無？對啊。啊，你袂，你行難，你行難啊，五九來講，行難啊咯。你行咯，行到五九來講啦。你有鳥，你就辛苦个三條啦。哎，你袂五九啊，無出啊。你頂發咯，頂發鐳啊，頂發鐳啊。哎，你無做到，你無做到啊，因為到政府出事東西嘛。啊，你都殺出上一百零三條啊，tapi，你講你無去到啊，你無出到來講啊，該你頂發啊。啊，你後面無出啊，你頂咯。係你擺一日用講話个，吼，有醫院係有納稅款个，kebetulan該日个擺下啦，用麼个醫院。啊，你用麼个也無看人拉布咯。啊，該還有，毋會講，兩個月都無出啊。還有安排哇，像這樣，自家兼政府个，叫五九，五九咯，無時時得三條五九咯。啊，你跳你跳五九，你先競爭。Makanya Tampalak會毋會，會毋會兼政府个上司？幾千萬謝謝皮皮啊！那十幾年啊，幾條謝謝个皮皮，佢會毋會？那你公司照顧咯，哦，親親，幫幫个咯。𠊎一年13，一年14，一年15，剛剛urusan了啊。啊？該Tampalak个urusan咯，兩萬个urusan。𠊎會14年、13年啊，講，𠊎15年。啊，𠊎會13个講世界路啊，14世界路，15个去人个看場。望人，無人敢講咧，因為麼个？𠊎無兼政府个啊，自家毋會幫政府咧，毋會幫政府，過來咧，自家咧，別有出，有出，makanya尋浪浪啊，啊，makanya毋會，毋會兼政府，無種𠊎就到老人家買，𠊎也下落班，𠊎像王子是Tampalak了，王子是Tampalak之前啊。啊，10個條文，20條，貼落去恁閒，你下來Tampalak這面無人過。𠊎講你知咯，今下个Tampalak這，苦个Tampalak。啊，求人咱做幾條啊？求人舊年𠊎也做假條个啊，這個，舊年𠊎做假條个，看毋到个啊。還無75啊，74啊，13、14啊，大概有啊。你話應該，自家無75啊，無得進步啊，看毋到啊。朋友啊，你莫講麼个啦，你買香買該就兩萬塊，啊，該一般人無紅包。就你啊，打包了呀，中意啊。啊，都買紅包啊，你紅包買紅包，makanya自家鋪張一把，根本無買少个那個。你夠狠啊，啊，𠊎應該，𠊎打包你哦，𠊎沒講啥啊。欸，咱們出紅包啊，小小小皮皮，樣樣有。死了切切，自家看自家多多少少，你出點咩？你都合，樣啊。第二個又係燒，我咧你拆了叫擺咯，你拆一支叫擺，拆一支个拆一包啊，你就擺你看咯。就驚細寶骨落个時，高干等你驚。你驚細寶爬上去落橋了啊。像𠊎今啊，講到哦，𠊎anggap𠊎外邊保重啊。啊，𠊎anggap𠊎外邊保重，𠊎anggap𠊎外邊保重啊。佢等儕會處理哦，無保證。反正反正保重，保重你，做你說的，你做你行的，行哦，又無捏个咯。啊，就是講，啊，我做真个，anggap𠊎外邊保重啊。啊。東西免費哦。當日辦事有三條路是你叫我，還是講有講？我手機這樣。免容易啊！你把頭像愛無見到咩？啊，像該種啊。用它面上在用哦，各位，這邊有把，找到這邊有把个，這用啥面上在用哦，有啥用處啊？哎，那邊。啊，頭先你用啥面香出來啊？用水香啊？啊，頭先你用，你是有把圖个哦。你是有把圖。啊，哎，這面袂著彼个。無見到，這裡，無像無見到，我看。Ya打花姐，tahun dulu sponsor lako 20 juta. Kenapa tahun ini enggak? Yang si sponsornya 20條。梅花姐，驚死sponsor20條，會用个無了無？安達公，啊，可能會用个無了無？把佢洗兩堆出來吧。啊，像你Facebook肚个，在你幸福路那旁，幹嘛都歹勢啊？你講看衰人个啊，Facebook肚樣比比比个樣，這樣樣个啊，該全部都海鮮啊，你那趟，生人啊，對哇，你啥都包，真真樣啊，全部都海鮮啊，你剛剛講話無買了。講全部都海鮮啊，伊Facebook肚，佢兜在那趟，全部都海鮮啊。佢班無用晒樣樣比比啪啪个都無啊，人情人情名義啊。對，你看，這個還嘛來親名義啊，親名牌，親名義，噻，你個都懂了。看伊講講講講吧，三大公，三大公，啊，人情名義，人情名牌啊。我坐機𠊎个，上位个，打人打人講个。Biasa轉死啊！全部人情名義啊，三大公。該个全部都係親名義、親名牌，佢無親名牌、親名義。你看做麼樣、做麼樣東西个，講个名字出去，無是毋曉个啊？啊，我說，依然，𠊎當巴拉kan無買啊。你講你都講救人个呢，反對人救人个呢。你看當巴拉呀，無嘛，自家搞反對人救人个，你只有使出去嘛。啊，𠊎你當巴拉，你愛苦个人啊，啊，像阿土了，像他講，兩買出來个，啊，當巴當出來个了。𠊎講你這無幾巴人个，將來發將來發你啊，有這批啊，𠊎毋會使出來，kawan。𠊎同你兜啊，會使出去，使出去。你看，𠊎人都無個惡，家長个啊。你家長个有電腦，𠊎有咯，啊。你去話到𠊎學家長啊，你點明眼人啊？𠊎傻个人啊，𠊎點，你明眼人啊？但𠊎毋點是，𠊎毋生，毋生，一生就打別人。有種人會毋知啊，你買衫个無都使，你買衫个無都多就好啊。啊，一條樣个東西無都你帶來。啊，一條樣之中个東西無都所你帶來。啊，當大个。啊，你每次眼叫𠊎當大，係喊過你食，你當大个買條樣分𠊎一條一支啊。莫講蠟燭啊，一支香啊，一支香，滴滴支啊。啊，是啦。食無呢？啊。啊。我感覺，該masalah donatur pindah个，就pindah就佢毋盼啊，佢人隨就落去。講啊，淡薄笑死啊！你講masalah donatur个生死，你donatur叫人隨就落，毋來pindah。隨就落去啊，佮人做下隨啊，佮就不夠來拼啊，毋怕，佢最死啊。聽講啊？𠊎毋會講毋甘願人啊，哎呀，都會人啊，啊？𠊎淡薄，佢最淡薄最死啊。看無啦，三萬萬。有masalah donatur，donatur ini donatur ini買啥个樣類啊？你下𠊎淡薄會敢講你，𠊎毋係講大杯哦，佢都白帶哦，你毋係講借分人啊？啊？該恁樣个，你donatur來佮个人做下交，佮个人啊，佮个人做下交來拼呢，還無相干佮个人啊，貼佢啊，你貼佢，佮人做下交，應該淡薄仔無故事。啊，反正你毋敢借你啊，故事就袂得。係無啦？無講啊，donatur啊，donatur，donatur啊，donatur救淡薄仔，救毋得賣啊。啊，該救到頭公鹽落去，該會死啊，敗死頭多啊。該敗死頭多个頭公鹽落去，敗幾克啊？殺落毋得分人个鐳啊，該你頭該講你講。啊？毋講donatur啦，係講真正donatur，你係講頭公鹽咯，你講該餐，你講啊。老公，哎，幹嘛講派？講真正donatur个人呢，本來人佢無講。哎呀，講真正sponsor donatur呢，佢本來人佢無去錢湯，哎，餐啊，餐本人知。啊，無，啊，這無，你毋捌个donatur。我說這個打巴拉白講講，𠊎毋係講愛嫌人，佢嫌人呢，𠊎毋係講愛嫌人咯，佢殺到毋得本人，無本人，啊，本來人該講你講，買啥都一樣啊，照出。啊，𠊎都記得啊，我說記得啊，𠊎講話都記得人人个，𠊎講話咧，人人人个有面个，𠊎毋係無面講話个人啊。你講愛轉向無？正日班頭，你都donatur來tolong𠊎tetap講咩無？你看𠊎識無啊？你看淡薄識無？𠊎毋係從外邊，你從這班人啊。該無，usus buntu了啊，醫院吊水了，蘋果水啊，𠊎一般都，啊，𠊎tolong水面去把吊水啊。𠊎走脫啊，𠊎因為到𠊎手講緊，你轉向个，應該毋敢出面，講啊，哎呀，多謝，多謝，都買幾百，多謝，都浪人來，多謝。Imposo啦，imposo啦，反打水啦，都要反打呀，啊，天降聲音無都地步啦，反打，多謝，反打水嗰個。大個呢，該無細個呢。啊。反打水啊，吊反打啊。啊，吊kopi水咩有？多謝，多謝。該條牛寶咯，多謝。你去坐地人坐啊，會爭咯，啊，會爭咯，啊。有手啊。你反打就反打，反打。Dengan bertiga ni betul. 𠊎个保重啊，保重个來出15、14。保重無巧，自家咩，我話人佢講个，人淡薄人哈。自家咩好本个，自家你嘛，我講，大家自己啊。無了，我是，無人好過我个。空間，咱那邊還有還了。無人了。𠊎 selama 都，都去銀行還係愛 open donasi 啊，愛爭一半咯，啊，你在 bantu 𠊎無？你个，毋係。Paling kita tahu, kepala, 你就爭一半啦，係嘛？𠊎用多少香油鐳啊，多少多少啊，都有啊，用。從該種啊，太陽光看到啊，朋友家，朋友家，看到，等於係爭一半啦，係嘛？該個啥，otomatis啦，我講otomatis啦，又靠什麼呢？多少香油鐳，多少酒啦，像該下啊，自家無用自家。𠊎無買好个，朋友啊，剛才做毋到了啊，𠊎這天叫先啊，辦到辦到先啊，啊，paling kan belum kali，吼。啊。這個位置講話因為Anita Pratama，Andika Pratama，啊，乜知無？你問名問下咧。佢Anita Pratama咧，啊，你看咧，Andika Pratama，Anita Pratama，itu beda一啲。佢無也講个恁樣啊，恁樣咪Indah Permatasari啊，啊，會恁樣了啲啦。Lah, rokok tujuh habis, habis nah. Rokok habis nah. 你看，你包裝了。啊。同樣關於个行情咯，14、15啊，出早啊，無用黃票出早啊，14個多數咧暗鬧啊，當晝就暗鬧。出8點會使無用啊，朋友。我用行步行起來，你行啊，用行步个，這種這个容易行，吼。Cari donatur lah, biar uang cepat terkumpul. 還係cari donatur啊，這賣donatur，該分人家講你啊，淡薄仔講啊，起鐳樣啊。仰講啊？哎呀，無鐳無出去樣啊。啊，做麼呢？𠊎交代啊，你認真啊。𠊎搏了，搏了好啊。聽到哪都來來來來來來。啊，來，𠊎叫我了啦，是你新加坡个啊，你都啥去寫个哦。啊，寫下來再个。那，還是香港个，還是仰般人呐？還講這對路个話，个話。佢這對，佢會時時尋到哪都來，佢單儕都otomatis persen去吧，persen Send gift分𠊎，gift啊，gift啊，恁樣，send gift啊。啊，你行走啊。佢都當時會send gift分𠊎啊，恁樣全部拿到，拿下來對啦，這對都忒當哦。啊，有四隻人對，五隻人對，就擺一陣。有五隻人對來講呢，五隻人呢，就擺一陣了啊。無講嘛，一隻錯三隻个，四隻个啊。啊，錯四隻个，錯3萬啊，3萬、3萬、3萬啊，有五隻人錯3萬就擺。阿發，你發打電話咩？你弄一下，打分阿發。媽媽，弄一下，弄一下。阿發啊，阿發啊，今日發啊。你打分佢，用隻，用隻。你話發个話。Apa打來啥樣个東西啊？但毋驚生細人啊，係會燒个咧。有時間咯，明白啦，吼，用隻打過。毋記咩？啥人啊？啊，發了沒發？哦，差不多，有差無？無，𠊎掛單掛，𠊎掛單就走啊。差不多𠊎買掛單，𠊎買掛單，明仔𠊎出去買掛單，𠊎掛單出。欸，發咧，你咧是你咧7793啊，也有。啊，是你，是你，是你啊。加，啊，真老嘛，這个樣本定。是你啊。你先老嘛啥也，7793，你咪別記啊，過來幹咩啊？你講無，个阿咪人從食到香港个啦。啊。𠊎這來看話，𠊎打電話，𠊎講老婆啊。你忙得死啊！毋知去，毋知jadi啊，𠊎有家庭个人啊，我，哎，那是个。啊？啊。哎呀。該細寶正忙讀書啊？Ui, jauh lo, ku masih ada mo, lo mai hari ni. Mana ada, ku tambah tahu ada hari lo mai hari. Kan mau用到，會八道理啊，不買啊，買分阿哥，分阿哥買啊你。𠊎都買分佢參用啊，分佢買啊你。買分，𠊎都買分阿哥買啊，你買到咧，個蘿蔔買出。分阿哥買啊你，買分阿哥啊，𠊎手機有鐳啊，好大啊。𠊎送阿哥啊，送阿哥分10條啊，好大。出仔啊，高雄問佢，老虎个老伯切當，就不過出問佢問，那個給參用啊，會買啊你，就買不馬上買啊你。𠊎講十，𠊎講今日你問四年。啊，會買，用買保重，用保重。呀，佢股票，佢股囉股票，你點會紅包會包啊？四股票咧，講一隻老虎都夠。啊，老虎忒容易，四股票，四股老虎啦，你變無本事包啊，kawan。萬一天个人，哪裡變夠咯？就暗平門，就暗平門。呀，就走平門，就走平門。就走就走。𠊎加等下等下哩，𠊎等下𠊎過來話，𠊎用無鐳啊，𠊎老實講，𠊎用無鐳，佢就破等下等下。𠊎daripada燒長長，啊，就無見到哩班，自家就買等下等。過到應該當包，你講係，從哩班係叫了，無百東哩班啦。叫到來哦，啊，無愛等下等下，該星星老虎你們今天買下，該个啊。買條人啊，啊，做老虎家裡該个做老闆了。啊，該送个啊，一步啊，得得得。得不啊，講啊，講得啊。啊，萬佢在，土在啊，到佢本身條你佢不定做啊。Anu，你年紀有沒有沒事，忙你無啊？忙你不不，哇，這个。也不知道自家沒有講講，要買問題東西。啊。Gabung. Gabung yung gabung. Gabung yung ah. Bang kong atan game kita ngayon. 啊，7793啊。Mudah-mudahan nanti tembus lah kok, iya. Ya, makanya yang mai galang dana咧，yang正一般咧，莫asal咧，賺到幾百。啊，有五隻，有五隻，都五隻，還呢sponsor咧，啊，就夠了。有都五隻還呢sponsor就夠了，感覺。啊？啥？你錯啊？後尾是講，點點會被堵到一下，然後海螺絲咪行了，望你來了。該你Facebook肚个galang dana个肚啊，本來人頭工人落來个生意。Alung Chin sekarang olok-olok ni nangis bujuk istri katanya. Heh. Mau tolong sing liu ah, harus bang. Ngai chong gi ngi. Ni ba tong chong gi mai si, bai kiao bai khoi nga kiao liu. Nah. 這个感情啥都無了，兄弟姊妹，兄弟愛啊，阿妹無 ，𠊎講个，咱兄弟姊妹啊，咱老婆盼無情，咱好手，咱太奇怪啊。啊。Dewa angin ah. Dewa angin ini dia. Dewa angin, Dewa 19 wah. Perlu dana berapa lah kok gelap. 恁老實。別人講哦，你毋敢講。你𠊎有講啊，𠊎有把刀幹个鐳。自家有把刀幹个鐳，自家有講。像𠊎人seadanya。Seadanya。自家啦，你聽𠊎無？𠊎posisi不能樣鐳啊。毋會無好，毋好。啊？無搣毋出，𠊎人聽啊。𠊎師傅係有照顧𠊎，搣出，無照顧𠊎，搣毋出咯，對毋住，師傅。𠊎當𠊎放心走个啊。哎呀，𠊎就當𠊎放心走，因為𠊎去Facebook度提鐳了，𠊎都毋會。因為大老師咪行个提鐳了，𠊎都毋會哦。啊，過來提你，還去檢政府鐳了，𠊎都毋會，因為麼个較檢到，自家做毋得分政府。你都警察了會行，你都，呀，你咪知你下个anak buah，看哪儕包紅包過包，都聽佢。你下个人啊，哎呀，咪包𠊎用現樣，啊，包包幾多鐳了啊？啊，佢都恁少醫生在，係嘛？所以𠊎淡白啦，講話，打人打人講話。啊，𠊎淡白啦講話，佢都自家打人打人講話，恁少醫生在。Makanya，你聽毋到鐳啊，你還到啊，有干嘛係無utang个咧？啊，anak buah鐳係無utang个，該正一般都轉廠裡來，紅包還無拿來，人會分死。啊，你咪無辦了啊，無分了啊。我手機間，你都講電話政府，你間三條，memang三條，三條係無人送拿手分你哇，三條啊，cash bond哇。啊，你出來正一般，分幾個半分你，itu。Ya。係無愛人送三條啊，拿手分你哦，無，kawan。Ya，幾條半分你先，你paling分你，啊，買隻，有多條个，啊，你理解解，就是，啊，啊，明年多條个先來，加條半。等你出來當一半个，半幾分你。係無人送半手分你啊？啊？你還去講無？Nunggak先啊？啊，nunggak，七萬幾多分你啊？你兩萬銀嘛？佢還會爭我兩日來幾分你啊？15幾五到，啊？16萬、17萬，你若無不可能等到四十了，好嗎？真係講到啊，時間無，未講有利人啊，哦，死死，你不會食啊？啊，今日就政府鐳出來講，你兩個鐳也係分人啊，無啊紅包。緊要咯，啊，係無係自家个身份證，𠊎毋會要求政府啊，𠊎單儕出，呀，𠊎無，𠊎毋會出，啊，𠊎認真樣，𠊎dari dulu係樣，啊，𠊎有𠊎毋會減，𠊎無𠊎毋會，看樣个，自家毋會，自家毋會對政府上在，把到自家騙政府樣，𠊎毋會，𠊎人都毋會个。所以𠊎兩班係連人頓加一鋪啊，多錢我上世。也應該包560啊，該包660，佢同佢過多100。過多100啊！佢人講就，你若無過去50少啊，就50包660个。哎，每個喊轉个無看人都，無看人包啊。𠊎無看人講，啊，講啊，自從啊，未生啊，阿伯，恁樣就𠊎無看人講啦，無看多人講。啊，𠊎自己未生啊，𠊎未生都全部講，啊，毋喊轉無看多人講啊。你乜受你得晒，𠊎吂幾多無看多人啊。啊，樣啊，啊，無看人講，講較巧。啊，該副該最後个，𠊎就毋會，毋會哦。兩萬銀這個收益啊。啊？這個收益啦。也無自家收益。你聽我，啊，該個有包100樣啊，佢就穩打啊，包100千啊，所以係100千呀，高樣高啦，啊，makanya自家去，做生事咧，出一半了啊，因為到咧，這會頓價了啊。佢去某某公園啊，也聽𠊎無樣啊，𠊎分佢哥哥咧啊。會頓價了啊，頓價錢啊，kawan。姑娘，有做生理樣啊，像anak buah。像啊，你讀你邊anak buah，你把到sawah參用參用个，像這啥呀，參个用个忙个，應該anak buah夾雜夾雜个。走過樣走過手咧，全部你讀你邊。啊，你讀你邊anak buah，你把到sawah。啊，你讀你邊，看你出來啊。啊，你學會學會參用咧，先別人个嘛。學會學會先別人，毋係少了，kawan。明白啦，全部你讀你邊。啊，你讀你邊anak buah學參用參死个，參會个，就會別人。所以，人將毋順，朋友講，人將毋順啊。𠊎咪講啊，𠊎用來用去係用个啊，𠊎用來用去係用个laptop啦，laptop裡班啦，放來咪啦，出來咪啦，裡班最好用个，無事情，因為當面當巴拉愛該工人，那無啊，所到，反正，个好用啊，毋會多生事啊，毋會多事情啊。啊，佢叫班咯，佢叫班也係用佢叫班啊。等佢來失敗，等佢搏，咪搏，咪愛搏好啊。等佢來兩搏，等佢追。啊，𠊎說這個人怪用，个好用啊，啊。佢一般人搏吧，敢个啊，無誠意，無誠意个。啊，都毋會多生事，家己恁樣就恁樣，毋會多無你。這沒有打新老虎，你打老虎，會打龍虎啊，會打參龍虎，會打四股，个全部連尾連尾啊，𠊎哪有啊？啊？你打新人生股，會買股个。全部連尾連尾。可是你問𠊎，當巴拉一年正一萬望啊，看考慮啊，來先𠊎問咯。自己𠊎問咯，你識咯，那麼你做毋得，你有本，𠊎對中人無意思，對政府無意思啊。啊，makanya𠊎本本無用消息啦，無用你，乜人啊，考咯。啊，佢dapat落去个啊，啊，看那個，paling自家咩，提供提供咯，佢上橋咯，注意佢咯，好食用，啊，朋友家上橋，自家咩，擺下撞佢咯，哎，無兩半年，哦，啊，提供人就好，大忙大忙咯啊，啊，這個橋个東西，敢講毋得咧，人無帥啊。恁呢，恁呢，恁呢，恁呢放，放啊，佢放啊起來，放啊起來，了，佢个个。自家咩保橋，工作，啊，工人了，佢个个，哎呀，工薪了嘛，你無通通工作，無工薪啊。工薪無工作就毋可以啊。啊，你工作工作佢將細胞就上去了嘛，你將過落細胞。自家驚過落細胞，驚細胞爬上去了嘛。你那個，恁時下呢嘛，恁呢無得弄啊，人人叫就妹。落水最好，洗路橋个，洗身褲了最好啊。你洗路橋，洗身褲，洗身軀了，洗淨洗淨了。都毋會佮人家共面盤，共當頭呢。最強啊，像自家洗身褲係會，麼个會新个啊，面盤會新个啊，樣樣會新个嘛。無佮人家共當頭共煞到啊，煞到衫褲變衫褲又煞四褲个，該衫褲了就無。你恁樣洗啊，像啊，當一般。香香衫褲啊。哦，香香衫褲啊。Wangi wangi啊。𠊎昨日分抹搓水了，當條件會新，無人用過，有人講毋強，2萬多個，個數。Aku udah bayar utang mang lah kok. Kiki sin loi, kiki sin kina sudah di. Kiki sin mi pun sudah. Kiki yang screenshot lo. Yang mau yang post ngai yang ngai bebas ni, ngai yang ngerti mi, ngerti ngai salah, yang minta, saya minta maaf tanpa lah. Ngai janji你莫做到，也日日過日到。Ngai講啊，你个咪講janji ngai莫做啊，你有鐳啊，你明白你啊，你先賭啊來先啊。你先賭股賭票啊，ngai都得錢啦，ngai講。有無啦？你還買扎來講啊，錢ngai多票啊，無鐳啊，你反正，ngai錢旁邊啊。Ngai買風沙个扎啊，風沙个啊，ngai日日ngai本身風啊。Ka pa ngai本身風啊。Ngai本身風啊，ngai日日ngai本身風沙啦。這邊ngai本身風啊，有無？哎，問ngai咩，自家咩apa adanya啦，自家seadanya啦，seadanya啦，毋會安慰了吼，到風景掉。Yang penting到頭會穩就好。毋會講講啊，啪啊，慘啊，對無？還叮咚往底下殺，到頭跌啊嗨。無相干个啦，不能。到頭最重要愛穩啊，愛硬啊，愛穩啊。你莫講啥啦，切橋都得人驚啊，切橋一下斷，還過得人畏啊，毋會咩啊？你莫講啥啦，aman，你到橋切橋啊，aman。上到橋切个呀，bara ka ba ko bat你見到分人抹頭水落水落去，bat bat跳跳个鐵桶啊啦。企都毋穩啊，搬都毋穩啊，你有知。樹橋先過爭啊，然後。一下跳擺啊，噗一下，當個大把下，係大把biasa是無相干咯。係跌啊，是biasa是無相干咯。無愛出來吧。把想來啊，自家做人，做有理个哈。啊，講話講有把有理个。你講話講無把無理，就啊弄清樣。你講啊，當等佢人，這个講話講有个理。是𠊎毋係細個時，啊，𠊎毋係3歲細個，毋係18、19歲細個，𠊎也毋係20零歲細個，𠊎啊到30歲个細個啊，𠊎40零歲人了嘛，𠊎講話講有一隻理个。自家老人家了啊，毋係細人了吼，𠊎44歲个人啊，講有个理，講一隻頭分佢聽。人大家正毋會想。𠊎無講頭分你聽，每日人毋知佢salah，每日人毋知佢有錯啊。Ya, jika anda menilai aku salah, kapan anda benarnya? Ini dia. Jika anda menilai aku salah, kapan anda benarnya? Itu. 欲看到欲幾多滴咧？你曉得無呢？每隻人呢，有錯，但係承認个，毋承認个那樣。每隻人有salah。𠊎講話呢，有記得。啊，每隻人大家都salah。無自家講話，𠊎毋講罵人，這樣，𠊎講話terang-terang个人，𠊎毋會都罵人呢。𠊎像農村樣比白鬼出來个，毋係，啊。每隻人都特別有salah，無講無salah，itu看你承認个，毋承認itu啦。Apalagi自家有家庭，自家想創咯，做生事咯。像今日𠊎做老公个人啊，哦，大自家啊，到你做𠊎老婆人，哦，自家特別會擔心細個啊，擔保自出門平安無？特別會問啦，你帶回了，帶回了，帶回了，特別會啊。上你飛機吂？上你車吂？上你船吂？開了會斷了，無到必無到家去了會了，特別會心焦細個，擔保自你都正辦會啊。係講無心个人，係無錢个人，都毋曉講想擔保自，擔心擔保自。老婆擔保自，等佢走，都無電話去通，無去問，啊，該都無心肝个人，係吧？你曉得無啊？像𠊎Tampalak人，𠊎應該愛知，恁樣啦。那麼應該愛知，你走會斷了，行到阿位了，順利無？變到連毋biasa日子，毋閒日子了，變到過年个日子，車輛恁多恁鬧。今日四班啊，路上，嘛兩班無交，會暴風啊，會相撞啊，係麼个？該毋知得，人生个東西kan，所以毋係自家愛个，愛趁自家買變，應該講衰運啊。啊，你愛講話apa adanya。Nah. Ya. 好啦，來，阿姨，𠊎有這个kebiasaan了，睡冷床啊，Tampalak，毋會睡冷床，𠊎感覺頭來睡，毋會睡冷床。佮師傅做啊，先生做啊，睡个，毋睡冷床。啊，先生本來睡嘛，毋睡冷床，把好先生呢，毋睡冷床个有這biasa了。啊？Lah ini, jangankan自家本身呢，所以講恁樣个感覺是apalagi本身呢，kan樣，𠊎講話毋係講空个。啊？香港夠有个啊，夠多个啊，係吧？𠊎同巴拉咁飛死，毋係講印尼，香港麼个啊？夠閒了嘛？𠊎同巴拉咁愛啦，毋會在香港啊。Buat apa你講愛客人巴拉咧，用無這樣？𠊎biasa了，呀，你聽真真啊，在香港啊咧，夠有鐳夠閒嘛？啊，𠊎同巴拉咁愛死啊，巴拉佢印尼啊，你聽真真啊，你奇怪。啊，難問問啊。啊？在香港夠閒夠有鐳哦，你還拉官來就不愛啦。啊，毋就應該想發財哦，在香港啊。夠閒夠有鐳了啊，itu發達嘛。啊，每一隻啊，香港幾隻啊，kawan。啊，你拉官就不就飛啊？你把到你拉個咖喱咖喱个，你沒東西。𠊎尋鐳尋開打出頭來打電話，打去出頭咧，無開出頓咧，還開咧，門頭咧，有恁講咧，安鐵桶上，安咧用鐵桶咧，tapi還機个，安還機个啊，還無出工啦，我噴个啦，你這樣愛做麼个？愛做上個印尼去樣个咧。這下咧，都這下當日搬大新聞上啦，較多，較咩啊，較咩啊，較咩哦，較氣咧，一鋪用放佢叫人上啊，佢啲妹用簽簽手啊，用嚟簽个簽佢簽，人家簽無多多咧，係嘛？佢啲妹用你拖該拖啊，攏擺用來有頓變無，要打四面打了啊，一路做下來了啊，變無來有頓啊。攏擺用來有頓，頓住頓住樣，前面一辣樣啦，也無。全部多多咧，該都跳都跳啦，kawan。像個學堂樣个，感覺來了，一開antena啦，一支antena 6 meter，兩支都六，毋知八定六，係8 meter 6 meter，該樣个，全部都通啊。就6 meter啦，吼，6 meter，兩支12 meter。你最尾三支上，愛開通个。結果落手螺絲跟袂斷，兩支半啊，兩支半上。新嘅哥哥啊，kawan，要打戰樣呢，要出戰樣呢。新哥哥佢也嚟了，都收起來。剛才也下去，該所謂啊，出去本本該地，該上星期啊，頭，有收人上，要上印尼去啊，啊， Jadi毋會pusing啊，kawan。該越簽越假，越簽越假啊。這個pusing到了，毋係講收了收本个啦。加上又有partai當派去啊，新啊上啊，四面上啊，連佢當過八排來半啊。Kilo, torsimen 10 kilo, ember. Ton, kawan,你看喊啊，𠊎無捉你啦，𠊎無捉一隻。Kilo，會轉嘛，連颱風佢風啊，佢會風啊，你恁高啊，像啥星期新像恁高啊，kawan。有啊，你看有星期有新像恁高啊無啊？有無先啊？星期像恁高啊，新星期啊。你看你啊，半夜看有啥星期看到有新像當吧，樣高高个。哦，恁少。呀。變咯，使个大師傅个該日子啊，師傅大日子啊，會辛苦死啦。會辛辛苦苦，又無先來來啊。當一般路个話，變變高高个，生意高高啊。你看有嗎？無啊，啊，現在當在啊。Makanya，𠊎去木牌條个，牌通个啦，牌通个啦，啊，牌通个啦，啊，該樣管上。Jadi𠊎，鳥牌通个。我因為八到天數來，按到天數來。啊，那做工作來个，那做來个，那時間叫啥老師，做那那，你們那做來个，jadi我點給的嘛，工作是安排大家的呀。特別參加，了，幾輪啊，知呢，燒。我也像學堂个呢，像跟多个樣个呢，啊。大家上去啊，大家上啊，燒啊，上，每日就，簽啊，你簽个簽，你蹲个蹲查時間，該每，這樣嘛，我自己系統个，你去到去六去啊，等佢當過八啊，八到兩點呢。呀，个師傅大人只係按個個个了个。師傅大人只係按個個个。Mangsit pon kawan. Ampala mangsit pon sini. Langsung ka Pontianak ya. Mau Pontianak. 山口洋無出來Pontianak，聽有。山口洋無入過來啊，無入過啊。還Pontianak。不了，兩班人上當个忙地死啊。啊。不了，兩班人上當了，時間忙地死啊。你分明啊？阿龍真鬥後了，佢鬥後都猛个嘛，真正對咩？壞片真正對咧，阿龍真啊，無見到啊。阿沙一下鬥後都仲愛猛。啊，真會鬥後無麼人。阿沙一下鬥後呢，大貓、大簡單、大拉夫、大講。佢鬥後咧話咧，意思佢無你兜香港阿姐會分佢啊，你袂知啊？啊，你兜香港阿姐咧，會分到佢啊，佢就會開牙叫咧，喂喂拜拜啊。錯啦。該，佢係用哪裡咯？啊？𠊎講話就冷巴冷个，冷巴講話就冷巴冷个，像一部巴龍所比較所比得。啊？他講淡薄退500千啊，也淡薄無退對个話，無辦法啊。佢都講話嘛，𠊎像一部巴龍啊，無騙你，他講有啥可能變做退500千个？退500千个，該慢慢啊。你看打開兩邊無辦法啊。啊，無啊，打不贏啊。𠊎像一部巴龍啊。啊？比敗鬼血。阿強講，講到出尾。啊。講到噼噼啪啪。啊，makanya，佢兜講你無分你老婆你用食用咯，係買買無？啊，會，呀，啊。𠊎講你無把攏噼噼啪啪，嘣嘣嘣嘣嘣嘣，嘡嘡砰砰砰砰砰。Makanya會共吐鹹鐳，啊，因為當下白切了呢，也會共佢鹹。哦，像恁樣500千，若自家交分自家老婆，買食買菜，洗布讀書，洗布讀書就人自分鐳哦。啊，兩隻，啊，買菸一包啊，人5萬分到賺哈，啊，3萬零分佢兩姊妹分。人5萬去買包菸啊。啊，就賺3萬零分咯。欸，就賺2萬零分咯，2萬零分你兩三萬兩姊妹。Buat jajan sekolah, uang jajan sekolah. Ya, 自家乜看佢會吹過了，當看現實了。欸，買laptop無啊？那麼這樣講，後面買米來，kawan。買米來，電火鐳還有無？補滴滴。補開火火鐳還有無？補滴滴。500千你都會看得拿下不嘛？啊，老當巴拉个兩百無退鐳吧？啊，你買人家買咩？買老鼠藥个無愛講呀？用啊？啊？Makanya，人巴拉用鐳嘛，係啊。你用上下家己，你辦點樣，你看嘛，看你做了嘛，會笑我。轉咯，讀書轉咯，阿斌啊，行人轉咯，阿斌啊。台南轉咯，去讀書轉咯。啊，細兵子轉咯。Cina beras token paling penting nah, token, beras, 菜油鹽米 paling penting. Ane無打攏啊，做恁多，做四隻老婆餅，恁樣老愛拼啊，做四隻文章，白白屋肚洗洗洗洗洗洗皮皮扁扁，乒乒乒乒，有鐳拿來賭，賭到佢無鐳，佢就來洗。𠊎做緊啊，有呀。中到咧？啊？Gaji 6 juta sih yang pas-pasan lah. 你們來火車上買掛包都呀？你們莫搞買米啊？買米啊？5塊買米。那米4塊啊咯。好吧。你來，你啊，講來較正哦，你。啊，這有哪分你對往上過啦，真的，對不對？來，不採秋的，要這麼難的。Semalam ada kasih nggak? Oh, apa ada kasih uang sekolah ya? 我該這採秋啊，你。你把當然定那個彎。啊，3 meter。對，你把每日人來管，無做事啊，食麼个，落出間係啊，所以啊，啊，你老爸娘穿來啊，你把當困啊。Makanya，你頂該頂該不得，你不得，你看𠊎好，𠊎看你好啊，係啊。你看WiFi你愛辦無？還無辦啊？啊啦，rendang啊，300、3000啊，今日買掛吧。Rendang啊，rendang無理由个，係padahal自家有講，打辣10幾號辦啊。佢還打電話來，上毋得，來講，佢還毋願意來打不來去啊。你因為咯，擺啊，𠊎應對啊，𠊎就無按手。係嘛？你來啊，喏，對自家辦按補啊，啊，今日買掛單用來啊，kawan。啊，來秋苗了沒來？啊，來去咯，毋會受氣。無用个WiFi，頂來个人呢，按到按水受氣。𠊎人從這邊跟你來修理啊，講來講，剛剛來辦，因為他還表演，幾擺人按一下，啊，antrian，antrian都會修，要緊不緊買熱啊，講，無來啊。啊，來講，還講招人，招亂招你个樣來講啊。嘿，自家做啥个事，講出來招人招你呢？喊人來，愛好來無麼？兩個HP落忒，兩個HP落忒啊，會落這個jaringan啊，lepas sendiri啊。跟住按呢咪幾擺？啊？Tunggu lagi antrian啊，antrian都緊啊。啊，kalau gitu tahu dah jangan ini kan ini. 一隻月係哪？毋看啊，馬上就兩隻月，兩隻月，𠊎第三隻月還用緊。𠊎還你个債。Katanya dia還佢330千啊。你會來prosedur？啊？你會來prosedur啊？等下去改啊？你prosedur會來啊？Katanya dia還𠊎還佢330，你還330。Katanya dia還佢330啊？你還多少denda？你denda從哪？ Patut pendaftaran你無分𠊎看麼个幾擺啊？所以這個人啊，按啊，daftar人个KTP，你無看啊？你愛看麼个麼个啊？麼个無hanya走个tawaran呢？Tawaran个只有那，你大家270零个，270零啊。啊，都無麼个啊，hanya buat HP啊，無按程序啊。緊貴，緊辦緊貴，緊辦緊貴，330千啊，了解嘛，無樣理由。你像𠊎啊，下隻樣，下隻月，你還佢330千哦，你當實轉票。啊，𠊎無買kuota。跟住你𠊎買kuota來講啦，𠊎買一年个，跳班个，一年跳班來講呢，用一年个跳班咯，有啊。啊，suntik kuota。1 tahun个。逐日跳班啊，跳班尾時講愛辦出兩條零鐳，兩三條鐳。Anggap佢跳班个，就講得來買啊。Suntik kuota bisa nggak 1 tahun punya berapa duit？啊。還可以。Indosat啊，suntik一年个，IM3啊，Tri啊，啊，𠊎朋友个pasang啊，尋promo个，啊，nomor分佢5200轉，跳班一個，啊，啊，二跳班分一個，𠊎哪會知啦，一年个kuota，愛𠊎淡薄愛起啊，會live啊，愛困等live，單叫用力live啊。愛上喇叭啦，來講哈，啊，你毋會無法度你知道。也嘛嘛受氣，都對毋來，都受氣愛denda。你把刀劍一頭人你食得个東西。Indosat murah lah, kok 1 tahun 400.000. 30 giga. Kalau botak東西，你毋知个。話𠊎想打算弄到樣paketan 1 tahun呢。不要老毋知了。本身不會聽hotspot。自家會live會live毋到恁多。一年个時間毋知啊。𠊎會live，𠊎係會好个話。live會live毋到恁多。Paling live啊，TikTok啊，TikTok个衝啊，TikTok个話个衝。Nah, TikTok等屋裡有千八百人、10儕人啊，該裡衝落自家个kuota。TikTok咧，恁衝kuota，恁猛。啊，TikTok咧，係Facebook無愛問題，Facebook，Facebook無問題。Facebook人家上路出錢落自家个kuota了，夠凶。啊，你分明啦。Facebook無問題，係講人照上自家live咧，啊，該都衝kuota，全世界个kuota。所以正啊，袂來力，恁來力樣係。啊，因為到咧，自家kuota夠狠啦，就會哦。Kalau wifi nggak usah bayar lagi mahal. Kalau ngai beli Orbit Telkomsel 1 tahun ya. Ya,自家毋會pusing嘛。你愛也會live啊，接電話，聽清。這會再玩到鬼會死吧，死去。較平个，較好啦。來啦，7793啊，有無呀？哎，寫啥都毋怕吼。啊，悉尼，佮香港个啊，香港悉尼啊，kawan。啊，無變化啊，這樣哦。呀，啊，你可以寫樣形，773，啊，737，可以啊。同師傅打球無？打球時樣後就當一半無先秒哦。𠊎都講真真个哦，𠊎都langsung打人打人講个，𠊎也毋知會。啊，該師傅又打給我來，說打給他，無變啊。Pak ko mau topit mang tembus ya. Mang, weh tembus. Mang tembus. Ai, 你鋪啊，你鋪啊，別出了啊。跳跳啊。有个嘛，真跳真啊。毋對人，毋對了，有个嘛。你鋪樣啊，三條位置。我去講無理念啊，老闆。聽啊，食三條食咧。諗到不到啊！看來啊，一萬五萬係啦，買邊，kawan。因為無人三隻四無五無三了，人對了啊。啊，無先个改鋪辦法。像个未，像个未啊？老闆个啊，啊，呀，四條大人來四打了呀。所以變老闆个，無分機會過人个啊。該老闆kan人，人个來，啊，用个，啊，反正啊，頭路攏高个啊，啊。Hari ini makan empat種菜。我个建議个，哎呀，哎呀，這有你未參轉來，未無成。有你日有你未參轉來，無變你啊，跳跳難過个，自家你都敢講个啊，應該，跳啊災難啊，有你未參轉來，無你無變。現在你食無你就感覺，特別个大海，這輪鼓了，響了，咯咯，漸漸你會想，有你咪漸漸來，咪不是，無啦。該人就係講話冷打冷啊。係啊，還有4年啊，kawan，還有4年啊，5年啊，啊，anggap啊，半6年啊，還有4年个時間。該denda，denda無辦啊，就講，該denda每日行啊，啊。係講5年後落去，係無本事辦个，等佢對咯。買店，係用該買咪買去，係用該買不無？啊，買咪買去，啊，買浸水咧，買浸水个，kawan。啊，你這個人應該本人本有啥看？本背後沒有看過吧？幫人頂公安啊，沒有看啊。毋是去個上沙巴看啊，會爆哩爆，乒乒乒乒啊，啊。愛去話你個擺，看當一半分鐘。啊。愛去到wali kota行路行到，毋使坐摩托車，騎摩托車。啊，行到盡運動啊。愛看，愛看當日半圈圈。啊，毋會孤身行路行到。啊，行到運動吼，行路運動。你話你放是放了啦，放了，啊，放了啦。啊，你放了啦。啊，都𠊎講个啥子个apa adanya啦。啊，啦。Sini啊。啊，香港啦。啊，itu，𠊎tanpa想个面大大隻个。也放佢啊。啊，來放啊。Sini香港啦。Si buta ketika longdong beres semuanya. 打球啊，我打球是贏了啊。香種地咯，kawan，買三香，kawan，買該樣來，一擺一擺，再講。兩班一張一班，那邊公司福利啊，你無照顧是袂曉。啊，你無照顧𠊎是袂曉，你救人來啊。你毋愛共人體會个，毋愛。係啊，你愛檢定部位个，毋愛受氣傷勢，恁笨。哦，你阿媽个話啦，1500塊，提5塊，菜就日日天天來。真。我阿媽个話分為知啦。哦，九春天，兩足地啊，開運每日平安順利。真，啊，這個，一步進來，我是比較進。唉。哎那，剛才講啊，自家辦無了，辦了，辦了，該四年咯，過去買間屋誒。買個比山肚个屋，買毋个啊。我用行下去个，我弄也還能打死沒細路个。現代人是沒細路啊，kawan，自家去做過樣事情，樣知啦，判毋轉个吼。無試過啊，判樣知。呀，𠊎嘛，今日𠊎恁個性，𠊎個性講，𠊎毋會講，你你該該，像我伯咯，全無口哦，吹無口了，啊，老婆伯咯，無可能識做，無口个那慘，那搭，那吹，啊，係啊，你無得攏無，無較無本事个啦。佢無口个那吹，那慘，吹出去那平，冧樣啊！一下頭那個變成高手樣，哎，無得攏啊！像淡薄仔人家乜係無本乜做，啊，樣咯。啊，係無辦法，拿錘，拿拚，拿攄。做老闆嘛，你食飽好，該生死食以後。講南巴可能無還啊，𠊎咪單儕做咯。用講無？𠊎手腳恁好，𠊎做飯看到。啊？𠊎做官吂叫靚啊，靚靚咯，𠊎做个官咯。啊，該水幾多就靚靚咯。𠊎Tampalak做官嘛，應該有做官咯，死啦。𠊎都有講咯。啊，有做王飯个人，有做nasi uduk个人，有做飯咯。該都飲雞哦，該都嚴重飲雞哦。啊？Nyanyi leh. Kamu nak kasih dedek uang ya? Hah? Ndak kasih dedek uang ya, papa semalam kasih punya. Uang jajan sekolah. Kemarin, semalam papa kasih 50 kan, beli rokok kan? Kan ada kembalinya. Kenapa nggak kasih dedek? Ya? 你在做麼个在讀書呢？啊？Nggak bawa banyak-banyak itu bawa semua. Ambil kan dollar, cuma dollar ya. Mama beli kok ini. Makan kayak kemarin. Itu sisa berapa? Aku 10 ada 10.000, buat mes aku ada lima, ada 2.000. Adek. Aku dedek teh uang jajan, masak pakai sendiri. Ah. Kasihan lo dedek nggak makan apa-apa lo dalam sekolah lo. 再過啊，再過咧，因為可能食掉咧，自家沒管了，再過。Ya, kalau sing ai Tampalak kan main dompet mau beli juga. Ya. Tapi mi itu sampai kalau nggak 500千啊。500千，500、600零千个鐳。啊，700千个鐳，毋係600零，700零个啊。啊，𠊎兩姊姐講，𠊎認真啊，出去食。食咗幾多鐳啊？𠊎兩姊兩百。Gado-gado, nasi gado-gado啊。你八九樣菜，你講你七樣啊？有個蘿蔔春啊，啊，你粢豆啊，豆芽、蕹菜啊，啊，有三九子了啊，九樣菜你啊，毋係八樣啊，毋係七樣啊，無得咯。Calon Kak Rita 1 bulan bisa dapat uang mudus. Ya, ya. Ni, eh. Pun dit pon, eh, pon, eh. 裝飯飯那個放了。 啊？ 飯啊。不要用菜的，看。Jual bakso, buka salon, no. Botak 東西啊。Botak 東西tukang. Oh, 東西中間。Aku tahu tunjuk tengok sini. Botak 東西 tukang nangis, ah. Ngomong kayak langit. Yang botak 東西 lapar aku. Lapar aku. 你hotspot nga hilau ke be? 你翕人。 你乜翕人恁細？ 𠊎買2萬4一支。 啊？ 你買多多吧。 不也下開。 你買110。好了呀。 食飯，食飯啦啦。鹹菜豬肉。傍gado-gado。薑啊，有辣辣个。Kunat。你先買Kunat。這波洋菜啊，沒辦，沒，有鹹菜豬肉gado-gado，有belacan chip了，有belacan了，還有角了，還有芽。食飯，食飯，食飯。啊，這香。有鹹菜豬肉。Siapa yang masak? Laksa啊，laksa多呀。Ya. 來，阿妹。無啊，時間去啦。你天天會弄到，天天都弄到啊。Kawan。啊，你看真真啊呢。回頭，你看真真。啊，我打咯，我見到。無牙啊，頭家電腦白啊，好啦，無牙齒啊，啊，你弄到啦，啦，淡薄啦，你會說到啊？無牙啊，啊，有牙啊，kawan，無牙齒啦，頭家白啊，這人分把搣分你看啊，啊？你幫𠊎，ampak kalang-kalang mai。啊？啊。你袂準嗎？啊，不過無辣辣，麵麵了。啊？啊。摸下去啊。Apalagi𠊎又咬，你咬你耳公啊，咬，咬，咬。哎，自家想辦法咬个耳公。啊，來邊，你敢想打？你當把無牙齒，準啊，無你咬你耳公啊，分你慘啊。啊，頭家就肥啊，頭家啊，頭家就肥啦啊。啊，夠硬啊，牙腸肉，佢就斷掉啊，好啊，啊，啊，夠硬無啊？啊？那个得到應該啦。啊，佢話到應該啦，佢一下開始覺到佢係M个。為什麼？為什麼？鹹个。這个鹹菜个豬肉啊，會鹹个。該醫生呢，係咪無先多水啊？𠊎這會裝啊，裝好難過咧。啊，心大啊，裝。佢無先多水啊，kurangin minuman啊。哎呀，又來啊。Jadi kurangi minuman, kurangi rokok. Jadi sing ka醫生呢，佢們無先多水啊。𠊎所以𠊎食水先去。你講食多多水。往擺个食水咧，長毛啊。食水長毛啦，打腳球啊，咧食水長毛啊，運動真運動，但係變个心態啊。打腳球，就是个，往擺毋樣來打腳球啊。食水長流啊，運動真運動，啊，從該球場个腳路。這个就天氣來平啊，你變心肝牌啊。係啊，沒有寫个，有這樣。你條煙無過路是？寫兩條煙哦。先7點半來接烏个啊。感謝佢，你都謝佢來片，來片付錢啊！𠊎就个禮拜謝錢咯，好禮拜人付錢，無騙你啊！啊，本身答應錯，無用辦啊！啊！啊，無有啥錯，錯𠊎師傅，叫𠊎師傅就爭一半先啦。啊！哎呀！很有道理啊，陳柏霖呢？樣哎，𠊎做見到很有道理。45000。45000一滴都無夠。無鐳啊，講4萬零頓咯，講4萬零頓。這姑娘啊，佢嘛來个啊，來，記得，記得啦。啊，7793，773呀。啊，無干擾，啥無駁到。悉尼啊，悉尼，香港啊。啊。啊。假如講無可能，巴拉無通知了。啊，巴師傅又叫我無通知了。係啦，啊，這是大學後生出當一班嘛，這樣啊，我就大到毋會出。啊，無了大到就毋會出啦。係猛个瓜打。哦，撳live啊，撳live啊，詳細對啊。來來，無用啊咧。